มื้อนี้ก็คิดเยอะ คิดเยอะแกงหน่อไม้ บ่ได้กินมาโดนมานานแล้วพี่น้อง มื้อนี้ก็เลยว่าสิมาเฮ็ดแกงหน่อไม้กินได้ ก่อนอื่นเฮาก็สิมาซอยข้าวซอยน้ำก่อน ข้าวน้ำอันนี้ก็สินึ่งไว้ แล้วก็ไปอาบน้ำอาบในออกมา แล้วก็สิมาซอยหั้นนา คิดอยากกินแกงหน่อไม้ เมื่อคืนนี้ก็ได้ต้มหน่อไม้ไว้แล้วแหละ หน่อไม้ดอง ตั้งแต่ไปหาตั้งแต่ยามฝนพุ้นละพี่น้องเอ้ย สบายดีพ่อแม่พี่น้องสู่คู่สู่คนเด้อ เช้านี้เฮาก็สิมาเฮ็ดแกงหน่อไม้แซ่บๆ กินพี่น้อง ไปตลาดมื้อวันอาทิตย์ก็ได้ซื้อผักสะแงะมา เวลาแกงหน่อไม้นี่ดาวมักใส่ผักสะแงะเนาะ เวลาใส่ผักสะแงะแล้วมันสิกลิ่นหอม หอมเตะดังตุ้ยตุ้ยเลย แกงหน่อไม้ดาวสิมักใส่กระดูกลงไปนะ กระดูกอ่อนกระดูกข้างนั่นล่ะพี่น้องเอ้ย เป็นกระดูกหมูเนาะ มักใส่กระดูกลงไป เพราะรู้สึกว่าเวลาใส่กระดูกแล้วเฮ็ดรสชาติน้ำซุปเข้มข้นหั้นนะ โอ้ย เว้าก็ได้ลิ้นพันกันแล้วล่ะ ตัดภาพมาตอนนี้หม้อก็เริ่มพดแล้ว เฮาก็สิเอากระดูกที่เฮาหั่นเป็นตอนเล็กตอนน้อยนะลงไปเลย ปิดฝารอท่าหม้อฟด ระหว่างนี้เฮาก็สิมาล้างผักสะแงะสะแงง มีมะโบกพร้อม แล้วก็มีเห็ดหูหนูพร้อม เอาไว้ใส่แกงหน่อไม้ มื้อนี้ก็มีผักหยังต่างหยังหลายหลาย ผู้ใดมักกินแกงหน่อไม้ล่ะ เอาไปลองเฮ็ดเบิ่งเด้อพี่น้อง สูตรนี้แกงใส่ผักสะแงะหอมหอม ข้อยนี่เวลาแกงหน่อไม้นี่มักใส่ผักสะแงะถ้ามันได้ แต่ว่าตลาดที่หน้าปากซอยที่ดาอยู่นะ มันบ่ค่อยมีผักสะแงะ มันมีแต่ผักสะแงง ส่วนหลายก็ใส่ผักสะแงง มื้อนี้ก็ถ้าไปตลาดเคหะนะ มันสิมีผักสะแงะนะ มื้อเช้านี้ตื่นขึ้นมาซอยข้าว เอา ซอยข้าว เว้าผิดเว้าถืก เว้าใหม่พี่น้องเอ้ย ตื่นมานึ่งข้าว พอลืมจ่งข้าวเบือไว้ ลืมว่าตัวเองจะมาแกงหน่อไม้ ก็เลยได้มาข้าวเบือใหม่ จักไหนบ่ไหน เอามาตำก่อน ถ้าข้าวเบือไหน มื้อนี้ก็คือสิบ่ได้กินดอกแกงหน่อไม้นะ ก็เลยมาตำเลย เฮาก็สิใส่แจ่ว ก็สิเป็นแจ่วบ้านเฮาได้พี่น้องเอ้ย แจ่วนี่นะเผ็ดเผ็ด ก็สิบ่ใส่หลายปานเลยหั้นนะ ใส่ตำข้าวเบือแล้ว แล้วเฮาก็สิมาก้อยน้ำก่อน แล้วก็สิไปเฮ็ดลูกโดดพร้อมได้พี่น้อง พริกอันนี้ก็ได้ บ้านดาเพิ่นสิเอิ้นว่ามะพริกหล่อเนาะพี่น้อง เวลาใส่แกงหน่อไม้นี่สิใส่มะพริกเป็นหน่วยเป็นหน่วยลงไปแบบนี้ ตัดภาพมาตอนนี้ก็ใส่ข้าวเบือลงไปแล้ว ก็ใส่มะโบก แล้วก็เห็ดหูหนูลงไป แล้วก็ลูกโดดนั่นล่ะพี่น้องเอ้ย พริกเป็นหน่วยนั่นล่ะใส่ลงไป เพราะว่าถ้าบ่ใส่สามีก็สิถามหาคือเก่า ใส่ผักหยังต่างหยังลงไปแล้ว แล้วเฮาก็คนเล่คนเล่ แล้วก็สิเอาปลาแดกมาใส่ ปลาแดกก็เป็นปลาแดกตอน ใส่แบบนี้เลย มันสิแซ่บนัวๆ เข้ากันเนาะพี่น้อง แกงหน่อไม้นี่ถ้าได้ปลาแดกนัวปลาแดกตวงนี่ โอ้ย รับรองเลยว่าแกงหน่อไม้หม้อนั้นนะแซ่บสุดยอดเลย มาเฮ็ดแนวกินมื้อนี้ก็ใส่กระโปรงเด้อพี่น้องเอ้ย สามีข้อยก็แซวข้อยแต่เช้าพุ้นละ ใส่กระโปรงนี่ก็ป๊าด เพิ่นว่ามื้อนี้ก็เฮ็ดกับข้าวกับน้ำก็ใส่กระโปรง อีปื๊ด ต้องเปลี่ยนแล้วนะ ใส่กางเกงลายมือแล้ว มื้อนี้มาใส่กระโปรงสาวกระโปรงเหียน ตัดภาพมาตอนนี้ข้าวเบือก็เริ่มไหนแล้ว เฮาก็สิใส่ผักสะแงะสะแงงนะปิดท้าย เพราะว่าผักสะแงะสะแงงนี่ต้องใส่ปิดท้าย มันสิได้กลิ่นหอมๆ เวลาตักมา โอ้ย ระหว่างที่ข้อยใส่ผักสะแงงลงไปนี่ สามีเพิ่นไปตะเครื่องอยู่หลังหอ เพิ่นว่ากลิ่นหอมไปฮอดหลังหอเลย เดี๋ยวเฮาสิมาซิมเบิ่งรสชาติก่อนนะว่าสิเป็นแนวเลอเนาะพี่น้อง ซิมแล้วก็ very good แซ่บ ยกนิ้วให้เจ้าของ เมนูแกงหน่อไม้นี่สำหรับข้อยเนี่ยพี่น้องเอ้ย ให้กินคู่มื้อก็ได้ บอกได้เลยว่ามักมักเนาะ กินแกงหน่อไม้กินก็บ่ปวดบ่เบื่อ เวลากินแกงหน่อไม้ข้อยสิมักอุ่นๆ กินหลายๆ มื้อหั้นนะ เวลาอุ่นน้ำข้นๆ นี่เอาข้าวเหนียวจ้ำเปือบลงไปเลย โอ้ยแซ่บ มาเด้อมาเด้อพ่อแม่พี่น้อง กินข้าวนำกัน มื้อนี้ก็กินกันข้าวกับมันไข่ต้มพร้อมเด้ แล้วก็สิมีแกงหน่อไม้ ไข่ต้มนี่ขาดบ่ได้เลย แต่ละมื้อนี่ข้อยเนี่ยมักมักมักกินไข่ต้มเนาะ เพราะเวลากินไข่ต้มแล้วรู้สึกว่าขับถ่ายดี กินไข่ต้มซื่อๆ ก็บ่ได้เด้อพี่น้อง เพราะว่าสามีข้อยน่ะมักแกะกินแต่ไข่ขาว ข้อยก็สิมาสับๆๆๆ ให้มันเข้ากันแบบนี้ แล้วถ้าไม่นานสามีข้อยสิเอาไข่ขาวไปกินจนหมด ไข่เหลืองก็สิเหลือให้ข้อยหั้นนะ ข้อยก็เลยสับปนเดียวไปเลย มื้อนี้ก็กินข้าวก็แซ่บคือเก่า กินข้าวแล้วก็ไปเฮ็ดการเฮ็ดงานสู้งานคือเก่าหั้นล่ะพี่น้องเอ้ย รู้สึกว่าปีนี้คือว่าหนาวไวพี่น้องเอ้ย ตกมาเดือนมิถุนาก็หนาวหนาว ปกตินะเขาดาวน์พุ้นใดจั่งได้หนาว แต่ว่าปีนี้รู้สึกว่าหนาวไว แล้วก็หนาวโดน หนาวเหิง หนาวแฮงพร้อม สำหรับดาแล้วบ่ค่อยมักบรรยากาศหนาวปานเลย